হিন্দু বুদ্ধ অইলো মিলাদুন নবীর তারিখ যেত্তাহি, ইতারাও মন্ত্র ফরে। এই 12ই রবিউল আউয়াল আঁই দেক্কি দে ইন্ডিয়ার জমিনত ইতারা হাঁদি হাঁদি স্বীকার গরে, আঁরা যিয়ান চাই, 12ই রবিউল আউয়ালর দিন আঁরা ভগবানত্তুন, ঈশ্বরত্তুন ইয়ান ফাই। হিন্দু বুদ্ধ যদি ফাদ্দে হয়, আর আঁরা মুসলমান অক্কল ঘুম যার কেনে? আঁর নবীর মিলাদুন নবীর গুরুত্ব বুঝিবাল্লা হরজ বুঝি দিয়া। আল্লাহু আকবার। ইবা অইলদে অবা, ইয়া ধর্মান্তর অই হডে আইস্যে দে, হিন্দু ধর্ম। কিল্লাই? মাইয়াফুয়ারে গম গরিত ফারিবো হইয়ে দে। মনোযোগ দিয়ন এক্কানা। আসলে কি ব্রাহ্মণে গম গইজ্জে দে না? হনে গম গইজ্জে দে? আরেক্কানা বড় গরি। নামে মোহাম্মদ, নামে মোহাম্মদ কিতনা মিঠা মিঠা লাগতা হ্যায়, নামে মোহাম্মদ কিতনা মিঠা মিঠা লাগতা হ্যায়, দোনো জাহাঁ সরকার কা মুঝকো সদকা লাগতা হ্যায়, দোনো জাহাঁ সরকার কা মুঝকো সদকা লাগতা হ্যায়, নামে মোহাম্মদ কিতনা মিঠা মিঠা লাগতা হ্যায়। ইয়াদে নবী কা গুলশনে গুলশনে মেহকা লাগতা হ্যায়, মেহকা লাগতা হ্যায়। মহফিল মে মৌজুদ হ্যায় আকা, ঐসা লাগতা হ্যায়। মহফিল মে মৌজুদ হ্যায় আকা, ঐসা লাগতা হ্যায়। দোনো জাহাঁ সরকার কা মুঝকো সদকা লাগতা হ্যায়। বড় গরি হঅ না সুবহানাল্লাহ। নামে মোহাম্মদ ইবা হত্তর মন্ত্র, সুবহানাল্লাহ। ফঙ্গু মাইয়াফুয়া ইবা আতিক্কে দুনো চোগর ফানি ছাড়িয়েরে উডি শুধুমাত্র অজিফা ফরের, ফাজা মুহাম্মদ, ফাজা মুহাম্মদ। যত ফরে অত দিল ফরিষ্কার অর, অত আঁতুড়ি ফরিষ্কার অর, অত শক্তি সঞ্চালন অর। সুবহানাল্লাহ। দরজার সাইডে ডাক দিয়ে অন্দরমহল। মাইয়াফুয়া হদ্দে, আম্মু, আব্বু উডো না। সুবহানাল্লাহ। ইতারা হদ্দে কি হনো, আঁর মাইয়াফুয়া এইল্লা গরি স্পষ্ট ভাষা দি আঁরারে ডাহেদ্দে। তো মায়ে তো নারা হাইট্টে তো, মার মনে বন্ন ধরের, দুরু, আমার কি চাইলে দরজা খুলো না। তো আঁর মাইয়াফুয়া এইল্লা সুন্দর আলফাজ দি ডাকেদ্দে, আগে ভিতরে হদে হদে ছিদ্র নাই ন দেখির। আচ্ছা, দরজা খুলো না। সুবহানাল্লাহ। আর নিজর মাইয়াফুয়া দে সুস্থ। এই মাইয়াফুয়া আঁর ঘর ন বাজিস। কিয়া? আঁই তোরার মাইয়াফুয়া তো। হদ্দে না। তুই আঁর মাইয়াফুয়া অইলে আডালি কেনে? আডিলি কেনে? হতা কেনে হর? মামলা কি? হদ্দে আব্বা, আঁরে ব্রাহ্মণ অলে বালা গইজ্জে দে ন। এই চুপ মাইয়াফুয়া। তুই গম কেনে লইলি অইলি? আঁর লয় তো ছেলে দিতে ব্রাহ্মণ অলে লয় না। স্বর্ণ চাঁদি রুফর বেক্কিন দি দি আঁই ইতারারে না। আঁই চল, হদ্দে আইয়ন না তইলে। অনর ব্রাহ্মণ অল কেউ নাই। আঁই একা। নতুন নতুন কিছু জিনিস চাইত ফারিবা। হদ্দে আচ্ছা, চল তইলে, সুবহানাল্লাহ। মার বাফে মাইয়াফুয়ার ঘর লই ন বাজের, জিন্দত্ত দানব মনে গরের, নিজর মাইয়াফুয়ারে বিশ্বাস গরি ন ফারের, কিন্তু মাইয়াফুয়ায় মুখ লারি লারি অজিফা ফরের, ফাজা মুহাম্মদ, ফাজা মুহাম্মদ সিরাজাম মুনিরা, ফাসাল্লু আলাইহি কাসীরান কাসীরা। বড় গরি হঅ না সুবহানাল্লাহ। অউক, অউক, অউক। মাইয়াফুয়া ইবা দে দে দুলনা হালি। বড় যিবা ভূত, ইবা ঠাস গরি ফরি দুটুর অই বই রইয়ে। বাফে যাইয়েরে হদ্দে, কি ব্যাপার? অ মা, এক্কানা হঅ না। হদ্দে, অ বাফ, আঁই তোঁয়ারার মাইয়াফুয়া। শুরুত্তুন রাইতর 12টার কাটা যেত্তে ফার অইয়ে, ব্রাহ্মণ অলে যেত্তে মন্ত্র ফত্তে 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 মুখর রুচি শেষ অই গিয়ে। এত্তে দি তারা দাইবো। ওই মুহূর্তে উগ্গোর উগ্গোয় হোয়া বুরা গরের। আঁই বেকুবর মতন এক মিক্কা চোখ ফাগাই চাই থাক্কি। ইতারা স্বর্ণ চাঁদি বেয়াক্কিন বুত অলত্তুন, দেবী অলত্তুন হারি লই লই, বস্তা বাঁধিয়েরে উগ্গো উগ্গো ভাগ গরিয়েরে গিয়ে গই। আতিক্কে দেখিলাম, স্বর্ণ, সূর্য আর চাঁদ দুনুয়াই কেলা হার, উগ্গোর লই উগ্গো হতা হঅর ফান লার, আঁর গর ঢাকে চলি আইস্যি ফান লার। চারি মিক্কেত্তুন উগ্গো সুন্দর খুশবু আইয়ের, বিভিন্ন জাত অক্কল দেহা যার। আব্বা, এতিক্কিন হইবার সময় নাই, তবে আঁই উগ্গো মন্ত্র শিক্কি। হদে, কি মন্ত্র শিক্কোস? হদে, আব্বা, এই বড় বুত ইবা ফইত্তে সমত ঠাস গরি উগ্গো আওয়াজ অইয়ে। আঁই গর্দানা ফিরাই চাইলাম। হদে, ইবা ফইত্তে অইলাম দে, ফাজাআ মুহাম্মদ, ফাজাআ মুহাম্মদ, ফাজাআ মুহাম্মদ, সিরাজাম মুনীরা। ও ফুত, ও ফুত, ও ফুত, মাইয়াফুয়া তুই কি উনিলি? আঁর তো কিতাবর কিছু জানা আছে, কিতাবর বিদ্যা আঁত্তে কিছু আছে। ও মাইয়াফুয়া, আজিয়া তো হাম এক্কান গল্লি দিয়ে না, ইয়ান তো কৃষ্ণা অন্য কিয়ার ন, ইয়ান তো কৃষ্ণা অইলদি মুসলমানর আখেরি জমানার নবী আব্দুল্লাহর ফুয়া মুহাম্মদ মনে অয় আই গেইয়ে। আর এক্কানা বড় গরি সুবহানাল্লাহ হন না। মামলা অইরা ন আই, কিতাবি বিদ্যা আছিল। হনো বাম্মন টাম্মন দোষারোপ ন গরের। আঁর মাইয়াফুয়া যেত্তে ভালা অই গিয়ে, আঁত্তে চিন্তা নাই। হদে, আঁই যেত্তে যতবার মুহাম্মদর কলমা ফরির, ফাজাআ মুহাম্মদ হই, আঁর আতর শক্তি আই গিয়ে, আঁর ফার শক্তি আই গিয়ে, রক সঞ্চালনা শুরু অইয়ে, আঁই নিজর বদ দিয়েরে তিয়াইলাম। যত ফরির অত ভালা লার, যত ফরির এত গম লার। মায়ও শুরু গরি দিয়ে, বাফ হদ্দে না, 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 আঁত্তে প্র্যাকটিক্যাল চঅন ফরিবো। বিবিরে হদ্দে, বিবি আঁরে মাফ গরি দও। মাইয়াফুয়ারে হদ্দে, মারে তুই আঁরে মাফ গরি দে। আবার তোর লই দেহা নয় নয় হই ন ফারি। তুই মাইয়াফুয়াই আঁর তকদিররে পরিবর্তন গরি দিয়স। ও মা, বাফ ডাকিবার লাই সুযোগ আর ন ফাবি মনে অয়। বিবি আঁরে মাফ গরি দও। আঁরে ঘোড়া লই যাইবার লাই অনুমতি দও। যাইয়েরে যাইত ফারিবান, তোঁয়ার চোগর ফানি দেখি আঁত্তে বরদাস্ত ন অইর। নিশ্চয় তুঁই ঘুরিয়েরে আবার আইবা। হদে, বিবি যুদি আইত ন ফারি, আঁরে মাফ গরি দিবা। আঁর মাইয়াফুয়ার হতার লই যুদি মিল অয়, আজিয়া 12 রবিউল আউয়াল, 570 খ্রিস্টাব্দ, আজিয়া তো সুবহে সাদেকর টাইমত আব্দুল্লাহর ফুয়া এতিম মুহাম্মদ ছাড়া পৃথিবীর জগতর মধ্যে আর কিয়াই ন আইবো। ইবা নূরে নূরান্বিত অইবো, তিন্নান পতাকা থাইবো। পূর্ব পশ্চিমত কাবার চাতরত, একে কিতাবর ভিতর হাজের। বড় গরি হন না সুবহান। এই হাদিসে পাক ইবা স্পষ্ট হাদিসে পাক দি। মা আমেনা রাদিয়াল্লাহু তাআলা আনহা হদে, আঁই দুই চোখ দিয়েরে দেইলাম, আঁর নবীর নুরানি জুতির ভিতর দিয়েরে কাবার ছাতর মধ্যে এক্কান পতাকা, মশরিকের মধ্যে সর্বশেষ পৃথিবীর এক্কান পতাকা, আর এক্কান পতাকা মশরিকত পৃথিবীর সর্বশেষ পূর্বত। মারে কেনগরি দেইলাম? হদে, আঁর ফুয়া যেত্তে নূরে মুহাম্মদুর রাসূল 570 খ্রিস্টাব্দে 12 রবিউল আউয়াল সুবহে সাদেক সোমবার দুনিয়ার জগতত আগমন গইজ্জে, উগ্গো নূর আঁর চোগর ভিতর ভাসি উইট্টে, যিবার আলো দিয়েরে আঁই তিন্নান পতাকা দেক্কি, কারা আছে ফত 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 গরি উড়াল দের। বড় গরি হন সুবহান। আর এক্কানা বড় গরি হন না। ওয়াজ আর ন বাজি, বউত উন্নয়ন। একবার রাজর হতা ক্লিয়ার গরি দি, আল্লাহ কবুল গরক। এই মুহূর্তর ভিতর ডাক ফরি গিয়ে, অ বাজি অল, মাইয়াফুয়া আবু আমেরর মায় চাই লই, ঝিয়ে চাই লই, দুই চোগর ফানি জব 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 ফরের। যেতে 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 দুদু ময়দান দিয়েরে ফইল্যা ফরিক্রমা লাগাইয়ে, সোজা ফথ বাইর গইজ্জে। ঘোড়ারে এন ভাবে থিয়া গরাই দি, ইক্কে ইক্কে যাতে গরি ন অয়, লাগাম শক্ত গরি ধরি রাইক্কে, 3 দিনর মাথাত যাইয়েরে আরো কাবাতুল মুশাররাফাত হাজির অইয়্যি। কারণ আব্দুল্লাহর ফোয়া মুহাম্মদ ইবা আইবো দে কুরাইশ বংশ দিয়েরে কাবা শরীফর হুদুদত। ইয়ান কিতাবত আছে না নাই? সুবহানাল্লাহ হন না। এতল্লা হদে ফইল্যা ট্রাই গরিবার লাগি, জন্মত্তর দেহে দে, ও মা, এডে বিরাট হাজ কারবার। এতিম ফোয়া তো ঠিক আছে, বাপ মারা গিয়ে দেও ঠিক আছে, দাদায় ফালের দেও ঠিক আছে, কাবার রক্ষকও ঠিক আছে, বেক্কিন মিল হয় না ন হয়? আবু আমের এবার দুই চোগুর ফানি ছাড়ি হদ্দে, অ বা, এক্কানা গরি অনুমতি ফাইয়ুম না অনর নাতিবারে এক্কানা চাইবার লাই? হদ্দে না, আঁর নাতিবা, ইবা তো দেখি বেলি কাবা শরীফ আঁডু ভাঙা অইয়েরে সেজদা দে। আঁই কেনে দেহাইয়ুম? হদ্দে বা, একবার দেহন না। আঁর তো মনে অদ্দে কেন অনর নাতিবা আখেরি জমানার নবী নি হন। সুবহানাল্লাহ। আরেক্কানা বড় গরি হন। হযরতে আবু আমের ফুটিল রে সারা জাহান, মক্কা মদিনাতে সোনার চান, সারা জাহান, মা আমেনার কোলে সোনার চান। বেশক, বাহ, বাহ, বাহ। আশেকর। রাসূলুল্লাহ, যার কোলে থাকতে বেলা, আব্দুল্লাহ ভাই আকাশের চাঁদ রে, যে নাকি ফুটে যায়, মা আমেনার কোলে যায়, মা হালিমা পাইল সোনার চান রে ফুল ফুটিল রে ফুল, ফুটিল রে সারা জাহান, মা হালিমার কোলে সোনার চান। মারহাবা হন। আল্লাহ কবুল গরক। আঁই সাতগাইয়া ফোয়া দে অবা, যেত্তে ঈদে মিলাদুন নবীর গুরুত্ব চঅন ফরের, কি হইয়ের বুঝ দি মনরারে। আমিন হন না। অসংখ্য বুখারী মুসলিমর হাদিস। আল্লাহু আকবার। শুধু ঈদে বেলাদত, সুবহানাল্লাহ। বেক্কুন আঁর সামনে মওজুদ। উল্টে দে মুজাদ্দে বাদি সময় হম লইয়ুম দে আজিয়ে। 1 ঘন্টা হতে কি গাঁ গইন ন ফারি। একটার কাটায় ধইজ্জি, দুইটার কাটা ফার অই গিয়ে। বরাবর 10 মিনিট আবার। আমিন হন না। না বাজে হালি ডিউটি আঁর কিন গরিবো হন। ইয়া না ফাইত্তাম। আল্লাহ কবুল গরক। হষ্ট লার না হন? ইয়া গুরুত্বর মধ্যে ইতারা মইষ ন চোয়ার, গয়াল ন তোয়ার। অনরারে ডাকি আনি গাউসিয়া কমিটিয়ে নূর কিস্তিত তুলি দের। এবার তুলি দইন্যর মামলা যদি ইয়া নয়, যারা তুলতাম আসি, আঁরা উঠি, আঁরার মামলা, তো তুলি দইন্যর মামলা হইলে অইবো। আমিন ন হইবেন? আল্লাহ বেক্কুনরে কবুল গরক। আঁই আয়াত ফইজ্জি দি শুধু, একবার হনো বিশ্লেষণ ন গরি। قد جاءكم من الله نور। বড় গরি না সুবহানাল্লাহ। আল্লাহ হদ্দে তোরার হাছে আঁর পক্ষত্তুন উগ্গো নূর ফাটাই। আল্লাহ ইতারা মিথ্যা হদ্দে, হদ্দে ইতে বেকুব দে মিথ্যা হদ্দে রি। আর আদমর 14,000 বছর আগে, হাদিস ইবা আঁর সামনে আছে। আদমর 14,000 বছর আগে আঁর নবী তৈরি। এবার হ লাখ বছর অইত ফারে, সুবহানাল্লাহ। এত বছর আঁর নবী হডে আছিল? হদ্দে কুদরতর কোলত আছিল। এক্কানা বড় গরি সুবহানাল্লাহ হন না। বন্ধুরা আমার, রাজের খেলা। আবু আমের দু চোখের পানি ছেড়ে খাজা আব্দুল মুত্তালিবের কদমে যখনই চোখের পানি ছেড়ে দিলেন, অন্তর নরম হয়ে গেল। নিজের নাতিকে সুন্দর কাপড় জড়ায়ে নিয়ে আসলেন। আবু আমের আমার মুস্তফার নূরানি চেহারার দিকে চাইলেন, সুবহানাল্লাহ। নবী কি 40 বছর পরে নবী অইয়ে দে না? আহা হা। চোগে চোগে যেত্তে কথা হঅ, আবু আমের আঁর নবীর নূরানি সুরত যেত্তে দেইক্যি, ও আল্লাহ, দুনিয়ার ফোয়া তো বউত দেইক্যি, ইবা হইল্যা ফোয়া, যেনে চোগত সুন্দর, এনে নাকত সুন্দর, এনে হোয়ালত সুন্দর, এনে চেহারা সুন্দর, এনে কান মোবারক সুন্দর। দেখতে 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 চোগর ফানি যেত্তে বাইর অর, খাজা আব্দুল মুত্তালিব, এই বাবা, হত্তুন আইস্যস তুই, এইল্যা কাঁদদ্দে কিল্লাই? অবা, আঁর লই ন মাইত্তন, আর কিচ্ছু চাইবার লাই রাজি নাই। আল্লাহ যদি ইবারে আখেরি জমানার নবী বানায়, মৌলা রে, এত সুন্দর চেহারা দি কেনে নবী বানাইলাম, এই নবী ইবা যদি আখেরি জমানার নবী অয়, আল্লাহ দুনিয়াত আর কিয়া চেহারা চাইবার লাই মনে ন হর। আল্লাহ, আঁই ইমান আনিলাম, আখেরি নবীর উত, আল্লাহ আঁর জান্নাত তুঁই কবজ গরি লও। হায়, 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 হায়। ইত্তুন আবার ওয়াজ গইজ্জুম, আজিয়া শেষ গরি দিম। আল্লাহু আকবার, আল্লাহু আকবার। আতিক্কা আবু আমের নুরানি চেহারা দেখি শপথ লই ফেলাইয়ে। খাজা আব্দুল মুত্তালিব ডাক দেদ্দে, ডাক ন হুনের। অবা তুই কি শুরু গইজ্জস? হদে না, না, না। ইবা যদি আখেরি নবী অয়, ও মনিব, এই সুন্দর চেহারা চাই আর হনো চেহারা চাইবার লাই রাজি নাই, খোদার কসম, যারা নবী চাই ফেলাইয়্যুন। সোনালি জালি দেখি ফলাই গইত্তে লাইগ্গুন দে যারা নবী দেইক্কুন একবার। হন চাই পৃথিবীর জগতত আর হনো চেহারা মজা লাইবো না। আর এক্কানা বড় গরি হন না। আল্লাহর কোরআন বলতে লাগলেন, আমার রসুল তো আমাদের মতন না। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আমাদের শরীরের মধ্যে ছায়া আছে, আমার নবীর কাছে তো ছায়া না থাকলে বসবে কোথায়? উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আমরা দেখতে পাচ্ছি নুরানি বডি মোবারক, কিন্তু আসল মকামের মধ্যে কোনো বডিই নাই। গভীর দৃষ্টি দিয়ে যদি আমরা পর্যবেক্ষণ করি, আলা হযরতের একটা কলম পড়ে গেল, تو ہے سایہ نور کا، ہر عضو ٹکڑا نور کا، سایہ کا سایہ نہ ہوتا ہے نہ سایہ نور کا۔ سارا دنیا۔ জগৎবাসীরা, বডি থাকলে ছায়া হয়। আমার নবী তো নূরের তৈরি, যেহেতু আমার নবী নূরের বডি, ছায়া কোত্থেকে আসবে? আবার প্রিয় মাহবুবের মামলায় এলান হয়ে গেল, ছায়া পড়লে মানুষের কদম লাগবে, পা লাগবে। নবী সামনে হাঁটবে, পিছে ছায়া পড়বে, সামনে ছায়া পড়বে। কোনো কারো কদমের পা যদি চকটা লেগে যায়, আবাদুল আবাদ গোস্তাখি আর বেয়াদবির মধ্যে পড়ে যাবে। কারণ আমার নবী পাকের সাথে কথা বলতে গেলে আপার ক্লাস সাহাবী হযরতে সিদ্দিক আকবর, فداک روحی أبی و أمی یا رسول الله। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। কথা বলার আগে যার কাছে রুহ কোরবান, জান কোরবান, মাল কোরবান, মা কোরবান, বাবা কোরবান, সে আবার আমার মতন আপনার মতন কেমন করে হয়? যেই নুরানি জাতের আজিমুশশান ঈদে মিলাদে মুস্তাফা, মুনিবের কাছে জিজ্ঞাসা করতে গেলাম, মুনিব উত্তর দিয়ে দে, এই মৌলা, একটু করে বলো না, দুনিয়ার জগতের মধ্যে সবচাইতে দামি সম্পদ কি? ইয়া মাওলা, বলে দাও না, সবচাইতে খুশির সম্পদ কি? আল্লাহর কোরআন বলতে লাগলেন, খবরদার, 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 অনেকে বুঝবি না, সেই কারণে আমি কোরআনের আয়াতটুকু দিয়ে দিলাম। قل بفضل الله وبرحمته। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। قل بفضل الله, এ আমার প্রিয় রাসূল, আপনি জানাই দিন, আল্লাহর ফজল, আল্লাহর করুণা, আল্লাহর মায়া, আল্লাহর অনুকম্পা, আল্লাহর পক্ষ থেকে যদি কোনো দয়া, উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আল্লাহ এতগুলো শব্দ বলে দিলেন। ফজল মানা রহমত, রহমত মানা ফজল। আবার রহমত কেন বললেন? গভীর মনোনিবেশ করলাম, রহমত কেন বলে দিলেন? আবার তাফসিরুল কোরআন বিল কোরআন, বোয়ালখালী পৌরসভার আজকে গাউসিয়া কমিটি বাংলাদেশ দরবেশআলী মেম্বরের বাড়ির অনেকেই মিলাদুন্নবীর গুরুত্ব বুঝবে না। আল্লাহ কি এলান দিলেন? বিশ্ববিখ্যাত সংবিধান অঙ্কন করে আল্লাহ এলান দিলেন, ওয়া বিরাহমাতিহি। মাওলা, বুঝি নাই। আল্লাহর কোরআন এবার ডিক্লারেশন দিতে লাগলেন, ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। অনেকে ভুল ব্যাখ্যা দেবে, দুই ঈদ ছাড়া আর কোনো ঈদ নাই। ওরে বেআক্কল, আল্লাহ তোর মুখের মধ্যে, তোর গালের মধ্যে চুনকালি লাগাইয়ে দিলেন। সুন্নিদের পক্ষে আল্লাহ এলান দিলেন, ও সুন্নিরা, তোরাই তো আমার একমাত্র বন্ধু, অন্য কাউকে বন্ধু বানাইতে পারলাম না। মাওলা, কেন? বলে যে মিলাদুন্নবীওয়ালারা আমার বন্ধু না হয়ে পারে কেমন করে? কারণ আমার কোরআন ওরা বুঝে ফেলেছেন। আল্লাহর রসুল বুঝাই দিলেন, আমি আল্লাহ বুঝাবার চেষ্টা চালাইলাম, ফজলও বললাম, রহমতও বললাম, কিন্তু আবার রহমত দিয়ে ফজল ক্যান্সেল করে তর্জমা শিখাই দিলাম, وبرحمته وما أرسلناك إلا رحمة للعالمين। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। অনেকেই বুঝবে না, অনেকেই মানবে না। রহমতের মুরাদ আমি আল্লাহ স্পষ্ট করে দিলাম, ওইজন অন্য কেউ না। মাওলা, জিজ্ঞেস করলাম, সবচাইতে সেরা ঈদ, সবচাইতে খুশির ঈদ, সবচাইতে বড় খুশি আল্লাহ কোনটি মানাইব? আল্লাহর কোরআন বলতে লাগলেন, আমি আল্লাহ শুনাই দিচ্ছি, هو خير مما يجمعون। আমার ভাষা না, কোরআনের ভাষা। দুনিয়ার জগতে যত খুশি আছে, এবার খুশি ধরতে গেলাম, বর্তমান যুগের মধ্যে দুই ঈদ ছাড়া যারা বলে আর কোনো ঈদ নাই, ওরে বেয়াক্কল, তুই তো তিন বাদইয়া মৌলবী। এক বছর লেখাপড়া করতে গেলি, আর এক বছর ভিক্ষা করে খাইলি, আর এক বছর বড় পাগড়ি দিয়ে বের হয়ে গেলি। কেন তুই পাবি না? আল্লাহর কোরআন বলতে লাগলেন, দুই ঈদের পরও আরো ঈদ আছে। সুবহানাল্লাহ বলেন না? যেমন নাকি আমরা ঈদে ঈদ মানাই, কোরবানির ঈদে গরু কোরবানি দিই, মহিষ কোরবানি দিই, রমজানের ঈদে ভালো ভালো কাপড় চোপড় গায়ে দিই, ঠিক কি না? আমাদের মেয়ের বিয়ে হলে, কথা বলেন, ছেলের বিয়ে হলে, নামতোয়ানি হলে, শুভ খতনা হলে ঈদ মানাই কি মানাই না? ফাটা কাপড় পরি মনে হয়। স্বাধীনতা দিবস আসলে ফাটা কাপড় পরি মনে হয়। এগুলো তোর চোখে পড়ে না? আমার আল্লাহ বলে দিলেন, খবরদার, গাউসিয়া কমিটি বাংলাদেশ, দরবেশ আলী মেম্বারের বাড়ির বন্ধুরা, ঈমান তাজা করে নে, ঘরে ঘরে, দুয়ারে দুয়ারে, 4-5 দিন, 7 দিন, অনেকে 15 দিন, 1 মাস অনিদ্রা যাপন করে। কেমন করলে আমার নবীর মাহফিল সুন্দর হয়, কেমন করলে চারুকলা মানুষ খুশি হবে, আল্লাহ খুশি হবে, নবী খুশি হবে, এই ধারাবাহিকতায় আল্লাহর কোরআন বলে দিতে লাগলেন, এই দরবেশ আলী মেম্বারের বাড়ির গাউসিয়া কমিটির ভাইরা, আমি মুনিব মাওলা ঘোষণা দিয়ে দিলাম, দুই ঈদের সেরা ঈদ, সব খুশির সেরা খুশি, birthday, marriage day, খতম, যত ধরনের খুশি, বাংলাদেশের স্বাধীনতা দিবস, দুনিয়ার যত মেম্বার, চেয়ারম্যান পাওনার কারণে খুশি, সব খুশির সেরা খুশি আমি আল্লাহ ঘোষণা দিলাম, هو خير مما يجمعون। আজকেই তো আমার প্রিয় রসুল আসলেন, সবার জন্য না? আজকে গাউসিয়া কমিটি বাংলাদেশ, দরবেশ আলী মেম্বারের বাড়ি, 570 খ্রিস্টাব্দে 12ই রবিউল আউয়াল, সুবহে সাদেক, সোমবারের ইয়াদ, উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। এই কারণে সবার জন্য না, বোয়ালখালী থানার আজকে এই পৌরসভার সবার জন্য লাইলাতুল কদরের চাইতে বড় রাত না। খোদার কসম, আজকে গাউসিয়া কমিটি বাংলাদেশ, দরবেশ আলী মেম্বারের বাড়ির সবার জন্য বছরের পাঁচ রাইতের সেরা রাত, আমার নবীর ঈদে মৌলুদুন নবীর রাত। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। এই কারণে সবাই তকদিরওয়ালা। আঁরো গাউসিয়া কমিটি বাংলাদেশ দরবেশ আলী মেম্বারর বাড়ির মা বায় যুন জন্ম দিয়ুন, ফোয়ালর কারণে আজিয়া মা বাপ অলর তকদির ফলি গিয়ে। ঠিক না বেঠিক? আর এক্কানা বড় গরি হন না। তো যদি আজিয়া অনরা মিলাদুন্নবী ইয়ান ন গইত্তান, এই হতার শুভ সংবাদ ফাইতান না? আঁই যে ঘটনাগান বউত আগে ভাগে হইয়া আছে, ইবা হযরতে সাইয়েদনা আবু আমের সর্ববৃহত্তম আঁর নবীর মিলাদুন্নবী ঘোষণা অইবার আগদি ঈমান আইন্যে দে। এখনো এলানে নবুয়ত ন অই। মাত্র আঁর নবী আইস্যে দে পৃথিবীর জগতত হদিন? 3 দিন। হদিন? 3 দিন। যে ঘটনা বউত জাগাত ইউটিউব সার্চ গইল্লে ফাইবেন। যেহেতু মিলাদুন্নবীর গুরুত্ব দিয়ো না রে। হইয়ুম মা? হষ্ট লাইবো না হলো? মনে রাখতে পারিবেন না? ইয়া ফইল্লে কি ফুসার লই দে আল্লাহত্তুন? ইতারা খান্ডাইশ্যা অলে হদ্দে, দুইয়ান ঈদ ছাড়া আর হনো ঈদ নাই। আল্লায় হদ্দে আরো ঈদ আছে। হই এডে বুঝুত্তো এক্কানরে আল্লায় আলগ ন গরে। কি আঁরা কি দুই ঈদরে বড় হইয়ুম, না রমজানরে বড় হইয়ুম, না কোরবানরে বড় হইয়ুম? মাতর না। কেনে হইতে লাইগ্গুন দে? সুন্নি অলর ফক্কে আল্লাহ আছে না নাই? তো অনর হতা ইন কি বাতিল না মানিবো না? ওয়াবি, মওদুদি, খারেজি, রাফেজি যুন আছে দুই নম্বরি, মানিবো না? হ্যাঁ, মাত্র অনরা গুরুত্ব দিয়ন দে, থাকি দিতো ন ফারের। নিশ্চয় অনরাত্তে হনিক্কাত্তুন ফেট হরি আছে। গরিবর মাইয়াফোয়াকে বিয়া ন দর। গাউসিয়া কমিটিত্তে ফঅল আয়ার নাই দি না। এক্কান ভিসা দিলি, হত ফোয়া অক্কল ফইসা হামাইবো, মা বাপ চলিত ফারিবো। হ বেয়াক্কল, তোঁয়াত্তে এডে না ফতোয়াবাজি চলের দে। দুনিয়ার ফুটবল খেলা, ক্রিকেট খেলা, চীন মৈত্রী সম্মেলন, কোটি কোটি টিঁয়া সরকারে বাজেট দি খরচ গরি ফেলার দে। ফুটবল খেলার মধ্যে খরচ চলের দে, বিয়ে বাড়ির মধ্যে ডেজি ড্যান্সার চলের দে, এডে ফতোয়াবাজি ন চলের। আঁর নবীর মিলাদুন নবী আইলে তোত্তে ফতোয়াবাজি চলের। নিশ্চয় বুঝা দে তুই ইবলিসর ভাই। কার ভাই? এক্কানা বড় গরি হন না। আল্লাহ কি হারে ভয় লাইক্কে না? রিজিক বন্ধ গইজ্জে না? এতাইন অফরাধ গরি দে আল্লাহ কি আত ঠেং ভাঙি দিয়ে না? মুটেও না। সুবহানাল্লাহ হন না। আল্লাহ শুধু অপেক্ষা আছে দে আঁর বান্দায় আঁর মোস্তফা জিকির হত্তে গরে। এক্কানা বড় গরি সুবহানাল্লাহ হন না। কি খোদার জিকিরর হতা হন না হন? আহা হা হা হা। এই মামলা। প্রথম এক্কান আজিয়া বিতফসিল ন। প্রথম আল্লাহর কোরআনত্তুন ফুসার লইলাম দে আল্লাহ, আঁরো গাউসিয়া কমিটি বাংলাদেশ দরবেশ আলী মেম্বারর বাড়ির ভাই অলে, বইন অলে, মা অলে, দরদ দিয়েরে ঈদে মিলাদুন নবীর গুরুত্ব তাৎপর্য চাই। এই গুরুত্ব তাৎপর্যর প্রথম মনিবত্তু ফুসার লইদ্দি আঁরা অহদা হন খুশি আসল খুশি হিসেবে মানাই। আল্লাহ হদ্দে পৃথিবীর জগৎ مما يجمعون। আঁর নবীর ঈদে মিলাদুন নবীর খুশি অইলদি বড় খুশি। আঁই হদ্দি না কোরআনে হদ্দে? তো আঁরা কি লইতে সইতে আব্দুল করিম মিয়া, আব্দুর রহিম মিয়ার হতা হইনুম না আল্লাহর হতা হইনুম? তো আল্লাহর হতায় যদি আঁরারে খুশি হন্নান ধরি দে, আঁরাত্তে আর সন্দেহ আছে না? আর কে হনো মারিবো ধরিবো না হনো? কে মারইন্যা হন? বাঁচাইন্যা হন? রিজিক দইন্যা হন? এবার সামনে যাই ইমায় হন। এ মনিব, শুধুমাত্র খুশির মামলায় পেয়ে গেলাম, সবচাইতে দামি কি সেটাও ফাঁস করে দাও। আল্লাহর কোরআন বলতে লাগলেন, لقد من الله على المؤمنين إذ بعث فيهم رسولا। সরাসরি আল্লাহর কোরআন। ওগো মুনিব মাওলা, বাতিল ফিরকার গোষ্ঠীরা, ওরা আমাদের ভাই, ওরা দাড়িওয়ালা, পাগড়িওয়ালা, টুপিওয়ালা, পাঞ্জাবিওয়ালা, মিসওয়াকওয়ালা, ঢিলাওয়ালা, ওরা সমস্ত সুন্নতের পায়রবিওয়ালা। এ মুনিব, কপালে দাগও আছে, হাঁটুতে জটও আছে, ওরা কেন আমাদেরকে এত বিরক্ত করে? ঈদে মিলাদুন্নবীর মামলায় আল্লাহ জিজ্ঞাসা করতে চাই, সবচাইতে দামি সম্পদ কোনটি? উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আরো জোরে। আল্লাহর কোরআন বলতে লাগলেন, খবরদার, পৃথিবীর জগতের মধ্যে তোরা নির্ণয় কর। এখন আমি নির্ণয় করতে গেলাম, ও মওলা, পৃথিবীর জগতের মধ্যে সবচাইতে দামি, আমরা যা মেনে নিতে বাধ্য হই, ও মওলা, সবচাইতে দামি দেখির হীরার টুরা, এক টুরা হীরা ফাইলি কোটি কোটি টিয়া। আল্লাহর দরবারত এলান দিলাম, আল্লাহ হদ্দে বেকুফুত্তুন না, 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 বড় গরি না, সুবহানাল্লাহ। ও আল্লাহ, এবার আর হইতাম মনে ন হর, যত নিয়ামত দিয়ুস, সূর্য হ, চাঁদ হ, প্রেসিডেন্ট হ, মন্ত্রী হ, মা বাপ হ, এমপি হ, চেয়ারম্যান হ, মেয়র হ, বাংলাদেশের ভূখণ্ড হ, সন্তান হ, বিবি হ। আল্লাহ হদ্দে বেক্কিন মিছা হতা, আল্লাহ আঁসা হতা হন্নান। ডাইরেক্ট আল্লাহর কোরআনে হদ্দে বিসমিল্লাহির রহমানির রহিম। لقد من الله على المؤمنين إذ بعث فيهم رسولا। একটু জোরে বলবেন না সুবহানাল্লাহ। এই প্রিয় রাসূল, আমি মুনিবের পক্ষে গাউসিয়া কমিটি বাংলাদেশ দরবেশ আলী মেম্বারের বাড়ির শাখার পক্ষ থেকে রাতের 1টার কাঁটায় হাসান রেজা কি স্পিকার দেবে? ঈদে মিলাদুন্নবীর গুরুত্ব চাইবে। প্রথম জিজ্ঞাসা করলাম, মাওলা, সেরা খুশি কোনটি? আল্লাহর কোরআন ডিক্লারেশন দিয়ে দিলেন। দ্বিতীয়বার জিজ্ঞাসা করতে গেলাম, সেরা দামি জিনিস কোনটি? আল্লাহর কোরআন বলতে লাগলেন, পানি না, বাতাস না, অক্সিজেন, নাইট্রোজেন না, প্রেসিডেন্ট মন্ত্রী না, বিয়ে শাদী না, ছেলে না, মেয়ে না, খতনা না, নামদোয়ানি না। ইয়া আল্লাহ, কি বলে দাও না। বলে যে আমার কলিজার টুকরা প্রিয় রসুল 570 খ্রিস্টাব্দে 12ই রবিউল আউয়াল সুবহে সাদেক সোমবার তোদের মাঝে দিয়ে দিলাম। এই জনেই হলো সব চাইতে সেরা দামি সম্পদ। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আমার ভাষা না কোরআনের ভাষা? আর একটু জোরে। যদি কোরআনের ভাষা হয়, যারা বলে যে নবী দামি না, ওদের ঈমান আসেনি? ওদের পিছে নামাজ হবে? ওদের নেতৃত্বে কর্তৃত্বে চলবে? ওদের নামাজ রোজা কোনো কাজে আসবে? দাড়ি পাগড়ি টুপি পাঞ্জাবি আছে না নাই? সুন্নিদের কাছেও আছে না নাই? এই সুন্নিরা হুঁশিয়ার সাবধান, কোরআনে শুধু দামি জিনিস বের করে দিই নাই, মাওলা এত বড় সম্পদ কাকে দান করলে? বলে যে মুসলমানদেরকে না, যারা মুমেন, বোয়ালখালী পৌরসভার যারা মুমেন, আমি তাদেরকে দান করলাম। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আমার ভাষা না কোরআনের ভাষা? কোনো তফসিরে মিলবে না। অনেক কষ্ট করে বের করলাম। সবচাইতে আল্লাহ দামি সম্পদ কি? এই সম্পদ তুমি কাকে দিলে? বলে যে যারা গাউসিয়া কমিটির মোমেনের সার্টিফিকেট নিয়ে নিলেন, যারা মোমেন, মুসলমান থেকে আলগ হয়ে মোমেনের দাওয়ার উপর অটুট রয়ে গেলেন, ওদেরকে আমি মুনিব মাওলা কুদরতের পক্ষ থেকে দামি সম্পদ দিয়ে দিলাম। মাওলা কেন? বলে যে অন্য কাউকে দিলে তারা বুঝবে না, কদরদানি করবে না। বাইন্যার দরবারর মধ্যে দৈন্যার দাম আছে না? স্বর্ণর দাম আছে না নাই? এতল্লাই মিলাদুন্নবী ইয়ান দামি সম্পদ আল্লাহ হারে দিয়ুস দে, হদে যারা সুন্নি জনতা, তারারে দিলাম। বড় গরি হন সুবহান। কারণ সুন্নি অলে একমাত্র সব খুশির সেরা খুশি, সব দামির সেরা দামি। ঈদে মিলাদুন্নবী মানাই খোদার পক্ষত্তুন জান্নাতর রেকর্ডটান লইয়্যি, বড় গরি হন সুবহান। এবার হযরতে আমের রাদিয়াল্লাহু তাআলা আনহু, যিবা আগে আছিল দি কাফের, পরে খ্রিস্টান, পরবর্তীতে হিন্দু ধর্ম যাই, উগ্গা মাইয়াফোয়া বাঁচাইবাল্লাই আঁর নবীর নুরানি মিলাদুন্নবী হিন্দুর ব্রাহ্মণ অলে বহুত দিন পরিক্রমা গরি কোটি কোটি টিয়ার মালিকরে রাজি গরিবাল্লাই বহুত দিন কষ্ট গরি আইয়্যির। ব্রাহ্মণ অলে হদ্দে আঁরা তো বেক্কুন ভুয়া। ঠিক না বেঠিক? প্রত্যেক ধর্ম ভুয়া ধর্ম, হন না। ইন্নাদ দীনা ইনদাল্লাহিল ইসলাম। আল্লাহর মনোনীত ধর্ম অইলদে একমাত্র ইসলাম। আঁই হইদ্দি না, কোরআনে হদ্দে। ইসলামর বিজয় আছিল না নঅ আছিল? আইবো না নঅ আইবো? হনো কেউ আটকাই রাইত ফারিবো না হনো? আজিয়া আঁরা যারা মুসলমান অক্কল, আমেরিকার দালালি গরির, লন্ডনর দালালি গরির, কখনো ও মুসলমান অক্কল আঁরার মিত্র নঅ আছিল, শত্রু আছিল, ঠিক না বেঠিক? আগো আছিল না? এহনো আছে না? ইয়া ইসরায়েলর লই দ্বন্দ্বর মধ্যে বাজি ফিলিস্তিনরে মারদ্দে হনে? ও মাক্কানা গরি ভিডিও ফুটেজ চাইয়্যন না। অবুক, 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 অবুক। গুরা গুরা বাইচ্চা অক্কল আফন বাবে বাবা, বাবা, বাবা গরি ডাকেদ্দে। গুরা গুরা মাসুম ফোয়াল অস্ত্র ধরিত নঅ ফারের, তিয়াইত নঅ ফারের, বইত নঅ ফারের, অকাতরে বোমারুবাজি গরি জান্নান হানিয়েরে ছিঁড়ি লই যার গই। যেডে যেডে বস্তি গইজ্জে, এডের ভিতর বোম্বিং গরের না নঅ গরের? হই মুসলমান অক্কল উক্কা অই ডাক মারিত ফাইজ্জি না আইজো? আঁরা বেক্কুন মুসলমানর দাবিদার, কিন্তু মুসলমানর এত বড় অধঃপতন, মুসলমানর এত বড় নির্যাতন, মুসলমানর এত বড় জুলুম, হনো কিয়ত্তুন খবর নাই। বন্ধুরে, যারাত্তুন খবরদারি গরের, ফরিয়াদ গরির, মুনিব, আল্লাহ ফিলিস্তিনরে তুঁই স্বাধীন গরি দঅ, আঁরার বাইতুল মুকাদ্দাস আবার ফেরত দঅ, ইসলামী ঝান্ডারে মওলা তুঁই বুলন্দ গরো। মাসুম গুরা গুরা মাইয়াফোয়া অক্কল রেপ গরিবাল্লাই নের গদ্দে, নাউজুবিল্লাহ। আফন মাইয়াফোয়ার সামনত্তুন মারে লই যার গই, আফন বুকুর দুধ হাইয়ে দে বাচ্চা মেলা মারি ফেলাই দের, নিজর জান্নান কোরবান গরি দের। বড় গরি হঅ না, নাউজুবিল্লাহ। আর এক্কানা বড় গরি না, নাউজুবিল্লাহ। আল্লায় হদ্দে বন্ধু অল, হুঁশিয়ার তোরা, সাবধান। পৃথিবীর জগতর ভিতর সবচাইতে দামি সম্পদ আঁর প্রিয় মাহবুব, আঁই তোরা মুমিন অলরে দান গইল্লাম। বড় গরি হন সুবহান। ইয়া আল্লাহ, মুমিন অইয়েরে যদি হনো কেউ আঁর গাউসিয়া কমিটি বাংলাদেশ 9 নম্বর ওয়ার্ড, বোয়ালখালী পৌরসভা শাখার দরবেশ আলী মেম্বরর বাড়ির যদি হনো মাইয়াফোয়া মরদফোয়ায় রাতিয়া উরঘুমা থাকি, দিন্নান হষ্টর ভিতর অতিপাত গরি মিলাদুন্নবী গইজ্জি দে হয়, আল্লাহ তুঁই কি দিবা এক্কানা হঅ না? আঁর খোদায় হদ্দে, ফালানুহইয়ান্নাহু হায়াতান তাইয়্যিবা। ডাইরেক্ট আল্লাহু আকবার। আবার হষ্ট না হনো? ইয়ার দলিল হন ফাইলাম দে? সেরা খুশি, সেরা দামি। সুবহানাল্লাহ হন না। আল্লাহ হারে দিয়্যে দে, তৃতীয় নম্বর, হদ্দে যারা মোমেন ইতারারে দি দিয়ে। এহন মিলাদুন্নবী গরে দে কি মোমেনে না মুসলমানে? আরেক্কানা বড় গরি। মোমেনে যদি মিলাদুন্নবী গরে, আল্লাহ তুঁই কি দিবা? সরাসরি আল্লাহর কোরআন। আল্লাহ হদ্দে, ফালানুহইয়ান্নাহু হায়াতান তাইয়্যিবা। তা চিন্তা গরন ফরেদ্দে কিল্লাই? আঁই খোদায় হইদ্দি তোরারে, আঁই জান্নাত দান গইজ্জুম। বড় গরি সুবহানাল্লাহ হন। সালাতুন ইয়া। সালাতুন ইয়া রাসূলুল্লাহ। ابر رحمت بن کے آئی عید میلاد النبی، رحمت حق بن کے آئی عید میلاد۔ মা বড় গরি হন ফরিবো। ابر رحمت بن کے آئی عید میلاد النبی، رحمت حق عید میلاد۔ مژدہ عیسیٰ ابن مریم ہے تمنائے خلیل، مژدہ عیسیٰ ابن مریم ہے تمنائے خلیل، راحت جاں بن کے آئی عید میلاد النبی، راحت جاں بن کے آئی عید میلاد النبی۔ صلاۃ یا ایک پلے میں تو عیدی اور ایک پلے میں یہ عید، ایک پلے میں تو عیدی اور ایک پلے میں یہ عید، دونوں عیدی سے ہے بہتر عید میلاد النبی، دونوں عیدی سے ہے بہتر عید میلاد النبی۔ صلاۃ یا অবুক, অবুক, অবুক। ঈদে মিলাদুন্নবী। হযরত আবু আমের ইবা সাহাবীয়ে রসুল ন, নবী সাহেবর লাই এখনো ইমানর তাওয়াক্কু ন গরে। নবী সাহেবর লাই মাত্র 3 দিন্যা রসুল, একবার সাহেবর লাই যেত্তে দুঁর মারিবো, ইসলাম ধর্ম গ্রহণ ন গরে, ইসলামর চারুকলাই ন ফায়। আতিক্কে যেত্তে ব্রাহ্মণ অল লই মিলিয়েরে, ব্রাহ্মণ অলে কিল্লাই হইলাম দে বা, ব্রাহ্মণ অলে যেত্তে নিজে নিজে বউত মন্ত্র সন্ত্র ফরি খিয়ালদারি গরের, 570 খ্রিস্টাব্দে 12 রবিউল আউয়াল ইসলাম ধর্মর কর্ণধার আঁর নবী রহমতুল্লিল আলামিন আইবো। সুবহানাল্লাহ। এই দিন আল্লায় বেশুমার গুনাগাররে মাফ গরি দিবো, দোয়া কবুল গরিবো। হদা কিসালি, কিসালি, ব্রাহ্মণর ফক্ষত্তুন আঁরা বেয়াগ্গুন, আবু আমের ইবা বড় কোটিপতি, লক্ষ লক্ষ টিঁয়া খরচ গরি ফেলাই, আঁরা ইবার মাইফুয়ারে ভালা গরিবাল্লাই এক্কানা প্রস্তুতি লই যাই, আই চল আঁরা বেয়াগ্গুনে তোঁয়ার মাইফুয়া ইবা আঁরা ভালা গরি থাইক্যুম। এরে হিম্মে গ্যারান্টার বনি যেত্তে লই ফেলাই। রাতিয়া স্বর্ণ চাঁদি রূপা দিয়েরে দেবদেবী সাজাইয়ে। ইতারা বেয়াগ্গুন ব্রাহ্মণ অল হজন ভাগ গরি লই, টিঁয়ার বান্ডেলও ছাড়ি দিয়ে। হঠাৎ গরি দেহা যার রাইতর 12টা কাঁটা আগে আগে আইস্যি, হনো মন্ত্রয় হাম ন গরের। ওই দিন আছিল দি 12 রবিউল আউয়াল, 570 খ্রিস্টাব্দে, সুবহে সাদেক সোমবার আইবো, ওই রাইত ইবার হতা হইদি, সুবহানাল্লাহ। অ বাজি অল, মামলা অই গিয়ে, হদে নিশ্চয় বুঝা যাদ্দে মা বাপ থাইলে এডে আঁরো দেবতা অল হনো হাম গইত্তো ন। তোঁয়ারা দুনোজন যাইয়েরে ঘুম যও গই। তোঁয়ারা দুনোজন যাইয়েরে ঘুম যও গই। ইতারা হদে তগ্গু না। এনা মাইফুয়া ইবা ফঙ্গু। তগ্গু কি অইবো? আঁরা যাই ঘুম যাই। মাইফুয়ার মাথাত আত টাত বুলাই দিয়েরে তারা যাইয়েরে ঘুম গিয়ে। অবা, যেত্তে রাইতর 12টার কাটা পার অইয়ে, মাইফুয়া ইবা কি দেকের? ব্রাহ্মণ অক্কলে হদ্দে, এতক্ষণ মন্ত্র ফইল্লাম, যেই যা জানি বেক্কিন শেষ গইল্লাম। দে বাজি ফিডুর ছাল যাইবো গই। ফইসাওয়ালা মানুষ, কিসারি যা অনর অইবো গই। আঁরা এক্কান বানাই দিম দেরি। দেবদেবী অলত্তুন বেয়াক্কিন ছিঁড়ি খুলি লই, ভাগ গরিয়েরে সুন্দর গরি তারা ঘরত গিয়ে। ব্রাহ্মণ অল। নউজুবিল্লাহ ন হইবেন? বেয়াক্কিন লইয়েরে ঘরত গিয়ে গই। মাইফুয়া ইবা একা, আঁড়িত ন ফারে, চলিত ন ফারে, হতা হইত ন ফারে, মুখখান চালু আছে, হতা হইন্নে কেউ নাই। ওই মুহূর্তে মাইফুয়া ইবা তেরো কোশ দূরের চাঁদ ঝিলমিলি কেনা হার, চন্দ্র সূর্যই হতা হঅর ফান লার। মাইফুয়া ইবা হদ্দে, অ বাজি অল, নিশ্চয় বুঝা যার। মুসলমান অলে হইয়ে দে, কিয়ামত একদিন অইবো। আজিয়া মনে অয় মুসলমান অলর কিয়ামত আই গিয়ে। আঁরা তো জ্বালাই ফুরাই ফেলার, বেগ্গিন ফাইতাম ন, অবুক আঁর কি অইবো? মাইফুয়া ইবার উড়িবার শক্তি নাই। দেখা যার সুবহে সাদেকর টাইম যেত্তে অইয়ে, বউত হতা হারি রাখিলাম। ওই মুহূর্তে বড় দেবী যিবা হুবল ঠাস গরি ফরিয়েরে আতিক্কে স্লোগান দি ফেলাইয়ে, ফাজাআ মুহাম্মদ সিরাজাম মুনীরা, ফাজাআ মুহাম্মদ সিরাজাম মুনীরা, ফাসাল্লু আলাইহি কাসীরান কাসীরা। বড় গরি হন না সুবহানাল্লাহ। ও মা, মাইফুয়া ইবা মাতন্নে কেউ নাই, ব্রাহ্মণ কেউ নাই, মাও নাই, বাফও নাই। কিরে, কিরে, কিরে? এইল্লা আওয়াজ হত্তুন আইল? মাইফুয়া ইবা হদ্দে দেবদেবীর আওয়াজ অক, যার আওয়াজ অইবো অক গই। আঁইও ফরা শুরু গরি দি, ফাজাআ মুহাম্মদ সিরাজাম মুনীরা, ফাজাআ মুহাম্মদ সিরাজাম মুনীরা। মাইফুয়া ইবা জবানদি যেত্তে বাইর গরা শুরু গরি দি, মাইফুয়া ইবা আতর শক্তি, গার শক্তি, পাঁর শক্তি, আস্তে আস্তে বেগ্গিন সঞ্চার অর, আস্তে আস্তে উড়িবার লাই চার। মাইফুয়া ইবার জীবনত এই প্রথম শক্তি সঞ্চার অইয়ে। অবুক, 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 আল্লাহ, আল্লাহ, আঁই তো ভালা অই গেই ফান লার। কিরে ব্রাহ্মণ অল হই? স্বর্ণ নিয়ে গিয়ে দে দেক্কি আঁই, চাঁদি নিয়ে গিয়ে দে দেক্কি আঁই, রূপা নিয়ে গিয়ে দে দেক্কি আঁই, মন্ত্র ফরা বন্ধ অইয়ে দে দেক্কি আঁই, মাও নাই, বাফও নাই। আতিক্কে আবার যেত্তে ফরের, ফাজাআ মুহাম্মদ, কিরে মন্ত্র তো আর হনোদিন কেত্তুন ন উনি। এখন তো আরবি ভাষা বুঝের মাইফুয়ায়। ফাজাআ মুহাম্মদ, জবানত্তুন বাইর গইত্তে দের নাই। আস্তে আস্তে মাইয়াফোয়া ইবা শক্তি সঞ্চার অর, জবানত্তুন বাইর গইত্তে দের নাই। মাইয়াফোয়া ইবা আস্তে আস্তে উডিয়েরে তিয়ার, আস্তে আস্তে গাত জাহার মারি চাইল। দেখের দে, ও মা, আঁর ফঙ্গুত্ব জীবন শেষ। যত ফাজা মুহাম্মদ, তত মাইয়াফোয়া ইবা শক্তি চালিত অর। বড় গরি হন সুবহান। আর এক্কানা বড় গরি হন সুবহানাল্লাহ। নাম কি? আঁর নবীর নাম আছে না নাই? ফাজা মানা অতঃপর, আঁর নবী যেত্তে আইল, সুবহানাল্লাহ। আজিয়ার রাতিয়ে সুবহে সাদেকর টাইমত আঁর নবী যেত্তে আইল, ফাজা মুহাম্মদ সিরাজাম মুনীরা, ফাসাল্লু আলাইহি কাসীরান কাসীরা। আর এক্কানা বড় গরি না, সুবহানাল্লাহ। এতল্লাই কিছুক্ষণ আগে ফইজ্জি দে, کہا جن کو حق نے سراجا منیرا، میرے گھر وہ نور خدا آ گئے، میرے گھر وہ نور خدا آ گئے۔ صلاۃ یا بشیر نذیر سراج منیر، بشیر نذیر سراج منیر، سراپا وہ نور مبیں ہے محمد، سراپا وہ نور مبیں ہے محمد۔ صلاۃ یا এক উগ্গা নাত ফইজ্জুম, রাতিয়ার ওয়াজ বাড়ি যাইবো গা। মোদ্দা হতা অইলদে, আঁর নবীর ঈদে মিলাদুন নবীর গুরুত্ব। আবু আমের ঘুম গেইয়ে গই, মাইয়াফোয়া ফঙ্গু, মইল্লে আর কিচ্ছু, ইবা তো আর মরদফোয়া ন। বউত চেষ্টা গইল্লাম, আর কিচ্ছু সঁফি দিলাম। ব্রাহ্মণ অক্কল বেক্কুন মইয়ুস অই গিয়ে, ফত্তে ফত্তে জিব্বার রস বেয়াগ্গিন ফুয়াই ফেলাইয়ে। হদ্দে অবাজি, হালি ফিডা হনত্তুন ধাই যাইয়ুম গই। স্বর্ণ চান্দি যিন আছিল, বেক্কিন লইয়েরে ধাই। বেক্কিন লই যেত্তে গিয়ে গই, ফাজা মুহাম্মদ ইবা ফইত্তে আছে, আর মাইয়াফোয়া ইবা আস্তে আস্তে সবল অইতে আছে। চেহারা খুলি যার, সুন্দর চেহারা অই যার, গার মধ্যে শক্তি আই যার। আঁর নবীর দুরুদ ফইল্লে লাভ আছে না নাই? গুনা মাফ আছে না নাই? আর এক্কানা বড় গরি হন না। এতল্লা জিকরুল আম্বিয়াই ইবাদাতুন ওয়া জিকরুস সালিহিনা কাফফারাতুন। নবী অলর জিকির, আজিয়ার মাহফিল, ইয়ান অইলদে আঁরার লাই ইবাদত। শুধু নামাজ, রোজা, হজ, যাকাত ইবাদত ন, আঁর নবীর জিকিরও ইবাদত। আর এক্কানা বড় গরি হন না। এতল্লাই آپ کا عشق ہے عشق رب اولیٰ، آپ کا ذکر ہے خاص ذکر خدا، خود خدا کا یہ قرآن میں اعلان ہے، جو تمہارا نہیں وہ ہمارا نہیں۔ বড় গরি না সুবহানাল্লাহ। অমুক, অমুক, অমুক। আল্লাহর কুরআনে এলান দেদ্দে, ইয়া রাসূলুল্লাহ, যেজন অনর ইবা আঁর, আর যিবা অনর ন। آپ کا عشق ہے عشق رب اولیٰ، آپ کا ذکر ہے خاص ذکر خدا۔ সুন্নি অলে নবীর জিকির গরদ্দে ন, আঁর খোদায় হদ্দে গোয়া কি আঁর জিকির গরর। এতল্লাই বউত সমত ফরি, আবার আয়, আয়, আয়। হযরত আবু আমের মাইয়াফোয়া ইবা যেত্তে এক্কানা এক্কানা গরি শুধরাই উইট্টে। অবা, ফইল্লে ফল খুশি অইলে হডে যাইতো অবা? ইবা তো বয়স্ক অই। ফঙ্গুত্বর জীবনর মধ্যে দীর্ঘ হাল শেষ, বয়স হনিব কে নলে। দেখা যাদ্দে 30-35 বছরর হম ন। জীবন যেত্তে খতম অই গিয়ে। আবু আমেরে হদ্দে, আঁই ফইসা লইলাম, আঁর মাইয়াফোয়া ইবা দি কিচ্ছু, যেত্তে ধর্ম অন্তরত অইতে হিন্দু ধর্ম পর্যন্ত গ্রহণ গইল্লাম। ব্রাহ্মণ অলে আঁরে প্রতিশ্রুতি দিয়ে, মাইয়াফোয়া ইবা তোরে গম গরি দিয়ুম। ব্রাহ্মণ অলে গনি গনি চাইয়ে দে, ইবার তারিখ হন্ন, আঁর নবী আইবার তারিখ। সুবহানাল্লাহ। ঈদে মিলাদুন্নবীর গুরুত্ব বুঝাইবাল্লা হন ফরেদ্দে অবা। ঈদে মিলাদুন্নবীর গুরুত্ব আর হন ফরেদ্দে না। আর হতকিন উনিবেন দে। আঁর নবীর গজল গাইলে অইবো, রাইতর 13টা বাজে আনিয়েরে। আল্লাহ আঁরা বেক্কুনরে কবুল গরক। আর এক্কানা বড় গরি হন। ঈদে মিলাদুন নবী দরকার আছে না? ঈদে মিলাদুন নবী আঁরার লাই, মোমেনর লাই বড় অস্ত্র না? ঈদে মিলাদুন নবী অইলে জান্নাত ফাআ যাইবো না? নামাজ, রোজা, হজ, যাকাত কবুল অইতে হনো গ্যারান্টি আছে না? মিলাদুন নবী কবুল অইতে গ্যারান্টি আছে না নাই? আল্লাহ হদ্দে মিলাদুন নবী তোরা তাই গরদ্দে ন, আঁই গরাইদ্দি। আইয়ুদ্দে ন, আঁই আনাইদ্দি। এতাল্লাই গাউসিয়া কমিটি বাংলাদেশ আজিয়ে আঁরো দরবেশ আলী মেম্বারর বাড়ির বেয়াক্কুন বড় কামিয়াবি ফাইয়ন, আমিন হন। আমিন। আঁই উগ্গা ছোট্ট আয়াত, আয়াত ন ধরিও, শুধু অদ্দুর বুঝাই দি, নবী আঁর বদ্দা ন, নবী আঁর হাক্কুরো ন, ইবা নূর। এতাল্লাই হুজুর প্রমাণ কি দিবেন? জিবরিল নূর না মেডি? বড় গরি হন। আজরাইল নূর না মেডি? ইসরাফিল, মিকাইল, যেত্তে জিন আরশত নবী গেইয়ে না? জিবরিল কি হইয়ে? সিদরাতুল মুনতাহাত্তুন এক চুল ফরিমাণ। اگر یک سر موی برتر فروم، فروغ تجلی بسوزد برم। এক চুল ফরিমাণ যদি যাই, 600 ফাকা, আঁর জ্বলি ফুরি ছারখার অই যাইবো গই। ইয়া রাসূলুল্লাহ, আর ফাইত্তাম ন। ফাইত্তা ন? হদ্দে না, ফাইত্তাম ন। তইলে ও জিবরিল, তুই হাঁদিতে গেলে কি? হদ্দে, ইয়া রাসূলুল্লাহ, হাঁদিদ্দি। আঁরে আল্লায় 600 খান ফাকা দিয়ে। হন দি? এক্কানা বড় গরি হন না। 600 ফাকা। আজি এক্কান ফাকা মন খুলি খুলি ন ফারি। এক্কানা গরি খুলিবার আগে দুনিয়া, এক্কানা গরি খুলিবার আগে আসমান, সিদরাতুল মুনতাহা। সুবহানাল্লাহ। তো কেন ইদা? ও জিবরিল, হদ্দে ইয়া রাসূলুল্লাহ, যে নবী আজিয়ে, যেডে আজরাইল, মিকাইল, ইসরাফিল, আঁই জিবরিলও যাই ন ফারি, এডে যার গই। তো এডে আঁত্তু মনে হদ্দে খোদার দরবারত কিছু আপিল গরিবার লাই। সুবহানাল্লাহ। শোন, খুব মনোযোগ দি খিয়াল গরিবেন। ইন হনো কিতাবর ফন্না ফাইতান না। জিবরিলে যেত্তে হামক্কা লাড়াচাড়া শুরু গইজ্জে। কিরে জিবরিল, হ না। আঁই আজিয়ে খোদার লয় হতা হইয়ুম দে ন না? সুবহানাল্লাহ হন না। আজিয়ে খোদা চাইবাল্লা যাইদ্দে ন না? জিবরিল আতিক্কা বেডা হাঁদি উডি হদ্দে, আল্লাহ, আঁরে 600 ফাকা দিয়ে কিল্লাই আঁই খোদায় ন বুঝির। ইয়া রাসূলুল্লাহ, আজকে অ্যাপ্লিকেশন করে দিলাম আমার মুনিব মাওলার দরবারে, যেখানে 18,000 মখলুকাত যাওয়ার অধিকার নাই, ক্ষমতা নাই, আমি জিবরিলও যেতে পারবো না। ওই মুনিবের দরবারে যখন আপনি যাচ্ছেন, আমার 600 পাখা, ইয়া রাসূলুল্লাহ, আপনার কোটি কোটি উম্মত হবে যারা মিলাদুন্নবীওয়ালা। দুরুয়া বড় গরি হন। হায়, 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 হায়। আল্লায় আরো 599 আন সুন্নি আছে না? উমাক্কানা বড় গরি আলহামদুলিল্লাহ ন হইবেন না? ইয়া বউত কে হদি বানাই দুনিয়া হতা। জিবরিলে হদ্দে লাগতো ন আর। যেত্তে যিবাল্লাই আঁই জিবরিলরে বানাইয়্যি, নবী ইবা পর্দা গরি বেড়ার। সুবহানাল্লাহ। তে এহন আঁর ফাকাইন মামলা কি অইবো? হদ্দে আঁর যেতাইন ফাকা তাইবো, এতিক্কিন ফাকা বেয়াক্কিন মুস্তফার অনে নবীর উম্মতর গোলামিত আঁই বিছাই দিম। ফুলসেরাতর ফুল ফার অইতে যেন সেকেন্ড ন লাগে। সুবহানাল্লাহ। অনর উম্মত বেক্কুন ফার গরাইবার লাই আঁই জিবরিলে অনর কদমত এক্কান আরজি পেশ গরির। আল্লাহ না মিলাদুন নবী। আল্লাহ মিলাদুন নবী বুঝিবার তৌফিক দান গরুক। আর এক্কানা বড় গরি হন। মিলাদুন নবী গরিলে লাভ আছে না নাই? প্রয়োজন আছে না? বিয়াক রিকোয়েস্ট রাখি। আঁরো ভাই অলে যেত্তে ফরিয়াদ গরিবাল্লা হইতে লাইগ্গুন, গইজ্জুম। কিন্তু অনরা আগে আত্তান তো সাফ গরি ফেলা ফরিবো। গাউসিয়া কমিটির ভাই অলে মহব্বত গরি দঅত দি। আঁই আবার এক্কান হতা ন হইলে, আঁই তো আঁরো শেখ। আঁরো ইবারে বদ্দা ডাকিলেও গুনাহ অইবো, বাপ ডাকিলেও সার্থকতা অইবো, হন্নান ডাইক্কুম। ইবা যিয়ান মনে গরক। আমিন হন না।